އެބޭފުޅާ އޭގެން އެންމެ ރިސޯޓަކުން އެންމެ މީހަކުވެސް ވަޒީފާއިން ވައްކެއް ނުކުރޭ. ހަމަ އެކަކަށްވެސް އެއްވެސް ގެއްލުމެއް ނުދެއްވާ. އާދިލް ސަލީމް މިފްކޯގެ މެނޭޖިން ޑައިރެކްޓަރަކަށް އިންނަވާ، ހަމަ ކުޑަކުޑަ ބަހެއް ބުނުއްވީތީވެ، އޭނާ އެ ވަޒީފާއިން ރޭގަ ވަކިކުރީ. މާދަމާ އަޅުގަނޑު ދަންނަވާނީ މި ވެރިކަން އެކީގަ އޭނާގެ އާއިލާޔާ ވެސް ދިމާކުރަން ވިސްނާނެ. ބަދަލު ހިފުމުގެ ރޫޙު، ޒާތީ ތަޢައްޞަބް ގެންގުޅުމާ ދިމާކުރުން މި ވެރިކަމުގެ ކިބާގަ އަށަގެންފާ ހިފާފާ މި ހުންނަނީ އަޅުގަނޑުމެން އާދައިގެ މީހަކު ސިހޭނެ މިންވަރަށް. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ މި ހީލަތްތެރި ރޭވުންތައް. އަޅުގަނޑުމެންނެއް ނޭދެމު އަޅުގަނޑުމެންގެ ދަރީންނަށް މި ފިލާވަޅުތައް ލިބޭކަށް. އަޅުގަނޑުމެން ބޭނުމީ އަޅުގަނޑުމެންގެ ދަރީން ކުރިއަށް މިއޮތް ޖީލުގަ ނުކުންނާނެ ސިޔާސީ ލީޑަރުން ދައްކާނެ ފިލާވަޅުތައް ދެކެން. އެއީ މިރޭވެސް ގާސިމް އިބްރާހިމާ ޑޮކްޓަރ ހަސަން ސައީދު އެ ދައްކަވަމުން އެ ގެންދަވާ ފިލާވަޅު. އަޅުގަނޑު ނުދެކެން އިންތިހާބެއް ނިންމާފަ، އެ އިންތިހާބުގެ ނާކާމިޔާބުން ހިތްވަރު ލިބިގެން، އޭގެ އަނެއް ދުވަހު އިއްތިހާދު ވެގެން އަނެއްކާ އަލުން އަނބުރާ ކުރީ ކެމްޕޭނަށްވުރެ ބާރަށް ނުކުންނަވާ އެހެން ދެ ބޭފުޅުން. އަޅުގަނޑު ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަނީ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން. އެއްވެސް ހާލެއްގަ އަޅުގަނޑެއްވެސް ގަބޫލެއް ނުކުރަން އެބޭފުޅުން ކޮންމެހެނެއް ތާއީދު ކުރައްވަނީކީއެއް އަޅުގަނޑަށް ކަމަކަށް، އަދި އަޅުގަނޑަށް ތާއީދު ކުރާކަށް ނުވެސް ޖެހޭ. އަޅުގަނޑު މިރޭ މިތާ ހުއްޓި މިހުރީ ހަމަ ތަގުދީރު ކުރެހި ޕްލޭނަކަށް. އަޅުގަނޑަކު ނުނިންމަން މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް އަޅުގަނޑު ކުރިމަތިލާ، ރާއްޖޭގެ ވެރިކަން އަޅުގަނޑު ހޯދުމަކަށް މީގެ ހަމަސް ކުރިޔަކު ވެސް. އަޅުގަނޑުމެން ރާއްޖޭގަ މިރޭ މިކަން ހިނގާ ގޮތަށް މިކަން ހިނގާނެ ކަމަކަށް އަޅުގަނޑު ނުދަންނަވާނަން މީގެ ތެރެއިން އެއްވެސް ބޭފުޅެއް ދެކިވަޑާންފާ އޮވެދާނެ ކަމަކަށް މީގެ ހަމަސް ކުރިޔަކު ވެސް. އަޅުގަނޑުމެންގެ ރާއްޖެ މިދަނީ ބަދަލު ވަމުން. މި ބަދަލުތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ލިބިގަންނަން، އަމިއްލަ ކުރަން. އޭގެ ހިތްވަރުގަ ނުކުމެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ހެޔޮ ވެރިކަން އަޅުގަނޑުމެންނަށް އިރާދަ ކުރެއްވިއްޔާ ގާއިމް ކުރެވޭނެ. 30 އަހަރަށް ފަހު ނުވަތަ 2000 އަހަރަށް ފަހު ދިވެހިރާއްޖެއަކީ ތާރީހީ ހެކި، 2000 އަހަރުގެ ރަށްވެހިކަމުގެ ތާރީހީ ހެކި ފެންނާން އޮތް ގައުމެއް. 1000 އަހަރުގެ ލިޔެވިފާ އޮތް ތާރީހެއް ފެންނާން އޮތް ގައުމެއް. މިރޭ ނުވަތަ މިއޮންހާ ޒަމާން ކޮށްފަ، އަޅުގަނޑު ދަންނަވާނީ 2000 އަހަރު ކޮށްފަ، ދިވެހި ރައްޔިތުން 8 އޮކްޓޫބަރު ވަނަ ދުވަހު އެ ނިންމި ނިންމުން، އެ ނިންމީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެބަ ހިތާ ހިތާ ސުވާލު ކުރަން ޖެހޭ. އަޅުގަނޑުގެ ނަޒަރުގަ، އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ބޯހިޔާވަހިކަމެއް، އަޅުގަނޑު ދަންނަވާނީ ބޭސްފަރުވާޔަށް އާދޭސް ކުރަން ޖެހުމޭ، އަޅުގަނޑު ދަންނަވާނީ ފޮތްލިސްޓަށް ސަލާން ޖަހަން ޖެހުމޭ، އަޅުގަނޑު ދަންނަވާނީ ކަންމަތީ ސްޓޯރަށް ދަރާގެން ނޫނިއްޔާ ދެއިރު ހަމަޔަށް ކާބޮއެ ނޫޅެވުމޭ، އަޅުގަނޑު ދަންނަވާނީ ޑްރަގުގެ ވަބާއިން ނުވަތަ ޑްރަގުގެ ޝިކާރަޔަކަށް އަޅުގަނޑުމެންގެ ދަރީން ޒުވާނުން ވެގެން ދާ ތަން ބަލަހައްޓާން ތިބެވެން ނެތީއޭ. އަޅުގަނޑު ދަންނަވާނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް އެއީ އަމިއްލަ މިލްކިއްޔާތެއްގެ ގޮތުގަ ހިންގީމާ އެވާ ގޮތް އަޅުގަނޑުމެންނަށް ހަޖަމް ނުކުރެވޭތީއޭ. އަޅުގަނޑު ދަންނަވާނީ އާއިލީ ވެރިކަމުގެ ނުބަޔަކީ، ނުރަނގަޅަކީ، އެ ބޭފުޅުންގެ ނާގާބިލް ކަމަކުންނެއް ނޫން ކަމަށް ދެކިގެނެއް ނޫން. ޢާއިލީ ވެރިކަމުގެ ނުބަޔަކީ، ނުރަނގަޅަކީ، ޢާއިލާގެ ބޭފުޅުން ކަމަށް ވާތީވެ ޒިންމާދާރު ނުކުރެވޭކަން އަޅުގަނޑުމެންނަށް އެތަން ކިތަންމެ ފަހަރަކު ފެނިފާ އެބަހުރި. އަޅުގަނޑުމެންގެ ރާއްޖެ އަޅުގަނޑުމެންނާ އެކީގަ ވީދި ހަލާކުވެ ގޮސް ދާ މަންޒަރު އަޅުގަނޑުމެން ދެކެން ބޭނުން ނުވާތީވެ، އަޅުގަނޑުމެން 8 އޮކްޓޫބަރުގަ ވަރަށް ސާފު ބަހުން މި ޙުކުމް އިއްވާފާ މި ވަނީ. އެއީ މިދެންނެވިހެން ކޮންމެ ވޯޓު ދިން 10 ރައްޔިތެއްގެ ތެރެއިން ހަތް ރައްޔިތަކު ބުނެފާ މިއޮތީ ތިމަންމެން ބޭނުންވަނީ އެހެން ވެރިކަމެކޭ. ތިމަންމެން ބޭނުމެއް ނުވޭ ރައީސް މައުމޫނުގެ ވެރިކަމެއް. މި ހަގީގަތް މިހެން ވާއިރުގަ، 28 އޮކްޓޫބަރުގަ ދެން ވެގެންދާނެ ގޮތް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، އެއްވެސް ހާލެއްގަ ވެގެން ދާނީ އަޅުގަނޑެއް ނުދެކެން ޑޮކްޓަރ ޙަސަން ސަޢީދަށް ލިބިވަޑައިގެންނެވި ވޯޓާ، ޤާސިމް އިބްރާހީމަށް ލިބިވަޑައިގެންނެވި ވޯޓާ، އެމްޑީޕީ އިއްތިހާދަށް ލިބުނު ވޯޓު އެއްކޮށްލެވޭ އިންތިހާބަކަށެއް ނޫން އެ އިންތިހާބު ވެގެން ދާނެ. އެއީކީ އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ އެކަން ހިނގާނެ ގޮތްކަމަކަށް. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ގިނަ ވޯޓު އަޅުގަނޑުމެންނަށް ލިބޭނީ ކުރީ ޑީއާރްޕީއަށް ވޯޓް ދެއްވި ބޭފުޅުންގެ ކިބައިން. ޚުދުމުޚްތާރު ވެރިކަން ދަމަހައްޓުމަށް ގައުމުތަކުގެ ރައްޔިތުން ވޯޓު ދެނީ އެމީހުންގެ ނަޒަރުގަ ވޯޓު ނުދީ ތިބުމުގެ ބޭނުމެއް ނެތް، ހުނިޖެހުމުގެ ބޭނުމެއް ނެތް. ކޮންމެ ގޮތަކަށް ވޯޓު ދިންކަމުގަ ވިޔަސް ވެސް ހަމަ ނަތީޖާ ނުކުންނަނީ އެއްގޮތަކަށް، 99%، 98%. ސައްދާމް ހުސޭން އެންމެ ފަހުން ވެސް ހަމަ ސީދާ 99% ކާމިޔާބު ކުރެއްވި. ރައީސް މައުމޫން މިދިޔަ ފަހަރު އަނެއްކާ ވެސް 90 އެތައް ޕަސެންޓެއް ކާމިޔާބު ކުރެއްވި. ރައްޔިތު މީހާޔަށް ވިސްނިފާ މިއޮންނަނީ ތިމަންނާގެ ވޯޓަކީ އެއްވެސް އެއްޗެއް ނޫނޭ، މުހިއްމު އެއްޗެއް ނޫނޭ. 8 އޮކްޓޫބަރުގަ އެ ވިސްނުން މުޅިން ބަދަލުވެއްޖެ. ފިނޭގާ އިން މީހާޔަށް ވެސް އިނގިއްޖެ. ރައީސް މައުމޫނާ އިދިކޮޅަށް ކުޅުދުއްފުށީ ގިނަ މީހުން ވޯޓު ދީފިކަން. ނެއްލާދޫ، ނާވާދޫ، ކުރިނބި އަދި ހަނިމާދޫ މީހުން އަމްދުން ވޯޓު ދީފިއޭ އެމްޑީޕީ އިއްތިހާދަށް އެންމެ ގިނަ މީހުން. ނޮޅިވަރަމް މީހުން ވެސް ރައީސް މައުމޫނާ އިދިކޮޅަށް އެހާ ބައިވަރު ވޯޓު ދީފި، ކުމުންދޫ މީހުން ވެސް ދީފި. އަދި އުތުރުބުރީ 12 ކެލާ މީހުން، ދިއްދޫ މީހުންގެ ވާހަކަ ދައްކަން ވެސް ނުވާނެ، ތަކަންދޫ އެންމެން. މާރަންދޫ މީހުން އެހެން ތިއްބަސް ހޯރަފުށީ މީހުން އަނެއްކާ މާ ގިނަ. އަޅުގަނޑުމެންގެ ހިތްތަކަށް ގަބޫލު ކުރެވޭ މިހާރު ރައީސް މައުމޫނާ އިދިކޮޅަށް ވޯޓު ދެވެން އެބަ އޮތްކަމާ، ދީ މި ނަތީޖާ ބަދަލު ކުރެވިދާނެ ކަމާ، އަދި ވޯޓު ދިނުމަށް ފަހުގަ ސަލާމަތުން ތިބެވިދާނެ ކަމަށް. މި ހަގީގަތް މިއަދު މިވަނީ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ސާފުވެފަ. އަޅުގަނޑު ދަންނަވާނީ އެ ސަބަބަށްޓަކާ އިނގިރޭސި ބަހުން މި ބުނަނީ ވޯޓް ކޮލެޕްސް ވާނެ، ނުވަތަ އެތެރެއަށް މެޅޭނެ، ނުވަތަ ފުލުން ދާނެ. އެހެންވީމާ، އަޅުގަނޑު ލަފާކުރަނީ 28 އޮކްޓޫބަރުގަ ރައީސް މައުމޫންގެ ވޯޓް ހަމަ ހަގީގަތުގަ ވެސް ފުލުން ދާނެ ކަމަށް. އެބޭފުޅާޔަށް ދެނެއް މިރާއްޖޭގެ ރައްޔިތުންގެ 15%، 20%އަށްވުރެ ގިނަ އަދަދެއްގެ ވޯޓެއް ނުހޯއްދެވޭ. އެއީ ހަމަ ދަތިކަމަކަށްވާނެ. އަޅުގަނޑަށް ޔަގީން ކުޅުދުއްފުށީ ރައްޔިތުންގެ 2500 ރައްޔިތުންނަށްވުރެ ގިނަ ރައްޔިތުން މި ވަތަން އެދޭ ގޮތަށް ދެވަނަ ބުރުގަ ވޯޓް ދެއްވާނެ. އަޅުގަނޑުމެންނަށް އެ މަންޒަރު އެބަ ފެނޭ. އަޅުގަނޑުމެން މިކަމަށް ނުކުތީ އަޅުގަނޑުމެންގެ ވެސް އުއްމީދުތަކަކާ އެކީގަ.